가는 계절을 아쉬워 말라고 가을이 선물을 내립니다. 단풍이 곱게 물든 산청 대원사 계곡을 만나봅니다. 백두대간의 힘줄은 이런 모습이 아닐까요? 크고 작은 능선을 뻗으며 위용을 자랑하는 지리산은 우리나라 최고의 명산입니다. 대원사 계곡은 지리산의 남쪽을 흐르는 물길입니다. 천왕봉에서 흘러나온 물이 중봉과 하봉을 거쳐 12km 이어지는 아름다운 물줄기입니다. 가을이 되면 계곡엔 단풍들의 잔치가 펼쳐집니다. 잠시 감상해 보실까요? 생의 마지막을 태우는 나뭇잎. 단풍은 온 힘을 다해 자신의 가장 아름다운 모습을 보여주고 또 다른 시간을 따라 떠날 채비를 합니다. 나무들로 우거진 오솔길은 먼 옛날 남명 조식 등 많은 선비들이 지리산으로 유람을 가던 길입니다. 풍경의 감동은 예나 지금이나 변함이 없습니다. 사람들은 계곡을 걸으며 지리산의 아름다운 가을에 흠뻑 빠집니다. 깊고 울창한 숲, 그 품에 안긴 너른 반석과 굽어 흐르는 물은 자연이 인간에게 주는 선물입니다. 이렇게 또 하나의 계절이 흘러갑니다. 가을이 내린 지리산은 신의 물감으로 그린 수채화입니다. 그 품에 안긴 대원사 계곡은 크고 작은 소가 많기로 유명합니다. 큰 돌개구멍 사이로 물이 흐르는 용소는 대원사 계곡이 가장 자랑하는 풍경이죠.
이곳에 아름다운 얘기만 있는 것은 아닙니다. 소나무 밑둥치에 큰 상처가 있는데요. 일제강점기 일본이 송진을 채취한 흔적입니다. 일본이 남긴 치욕의 상처는 오롯이 남아 오늘도 아픈 과거를 말해줍니다. 물소리를 따라가 보면 운치 있는 절 하나를 만날 수 있습니다. 절의 시작을 알리는 대원사 일주문이 계곡 바로 옆에 서 있습니다. 현판엔 지리산의 옛 이름인 방장산이란 글자가 써 있습니다. 지붕을 받치는 공포의 화려한 채색과 장식이 계곡의 가을과 잘 어울리는 것 같네요. 아름다운 일주문은 대원사 계곡의 풍경의 깊이를 더합니다. 오색으로 물든 단풍이 우리를 부릅니다. 가을이 그린 한 폭의 그림. 대원사 계곡에서 아름다운 계절의 품에 안겨보는 건 어떨까요?